자, 함수의 극한에 대한 성질 가보도록 할게요. 사실은 어렵지 않은 부분인데 왜 어렵지 않냐면 얘들아, 이런 것처럼 비슷하게 보면 돼. 이 극한을 보낸다는 이 기호 있잖아. 얘들아, 이 기호를 시그마인 것처럼 비슷하게 생각해도 돼. 그러니까 어떤 상황이냐면 예를 들어 뭐 시그마 K는 1부터 뭐 10까지 3K야. 그러면 우리가 어떻게 했지? 3이 뛰쳐나왔지. 3이 뛰쳐나와서 3 곱하기 뭐 이런 짓을 했잖아. 맞아요? 그런 거랑 비슷한 성질이다 라고 생각을 하면 좋겠어. 그래서 한번 해볼게. 얘는 뭐냐면 A에 대한 좌극한, 우극한의 값이 같아서 A로 향해 갈 때 극한값이 L로 수렴한다 라는 뜻이고, 얘는 A에 대한 극합을 따질 때 Y는 GX라고 하는 함수는 M의 값에 수렴한다 라는 얘기란 말이죠. 그래서 첫 번째 성질은 이겁니다. X가 A로 갈 때 K라는 상수 곱하기 fx를 쓸 거예요. 그럼 요 리미트 기호는 x라는 변수에 대한 것만 얘기할 거잖아. 그럼 K한테 영향을 받아 안 받아? 얘들아, K한테 영향을 안 받아. 그러니까 K 곱하기 K가 또 얘처럼 뛰쳐나오는 형태인 거야. 그래서 K가 뛰쳐나오고 리미트 x A로 갈 때 fx다. 이렇게 한다고. 그러면 fx가 A로 향해 갈 때 극한값이 L이었단 말이에요. 그럼 얘는 최종적인 답이 K 곱하기 L이 된다. 이 소리. 그래서 예를 들어 이런 거야. 리미트 x가 A로 가는데 2 곱하기 fx야. 그럼 2가 앞으로 뛰쳐나오고 x가 A로 갈 때 fx다. 그래서 너의 답은 2L이다. 이렇게 가는 거야. 알겠죠? 시그마 성질을 이용해서 문제를 풀었던 것처럼 똑같이 진행을 하는 것이다. 그럼 두 번째도 마찬가지입니다. 우리 이 시그마로 선생님이 자꾸 예시를 드니까 한 번 더 얘기를 해보면 시그마 K는 1부터 10까지 K 더하기 시그마 K는 1부터 10까지 K제곱이라는 수열의 합이 있었어. 그럼 얘는 시그마 K는 1부터 10까지 시그마 K는 1부터 10까지 공통된 연산이잖아. 그래서 얘를 우리가 어떻게 했었지? 한 대 묶어서 이렇게 계산을 하기도 했잖아. 맞아요? 그것처럼 얘도 리미트 x를 a로 보낼 때 fx 뭐 더하기를 하나, gx를 하나 이렇게 분배하는 것처럼 해도 된다고. 그러니까 리미트 x는 a로 갈 때의 fx 플러스 마이너스 리미트 x는 a로 갈 때의 gx라는 성질로 문제를 풀 수 있더라. 그럼 플러스일 때는 l 더하기 m이 될 거고 마이너스일 때는 l 빼기 m이 되겠다. 알겠죠? 그 얘기예요. 돼요, 안 돼요? 돼요. 그럼 세 번째 성질. 세 번째 성질도 곱이에요. 지금 여러분들 책에 fx 곱하기 gx 이렇게 나와 있잖아요. 그죠? fx 곱하기 gx. 그럼 이것도 이 리미트 기호를 fx한테 한 번, gx한테 한 번 해주는 것과 동일하다. 그래서 a로 갈 때 fx 곱하기 곱셈 기호를 이렇게 쓸게. x가 a로 갈 때 gx 요것과 동일하다. 오케이? 그래서 난 너를 L 곱하기 M 이렇게 쓰면 되겠다. 그럼 나눗셈도 x가 a로 갈 때 gx, fx. 그럼 당연히 이게 0이 아니라는 전제가 있는 거야. 분모가 0이 될 수 없으니까. 아, 뭐 계속 줘. 옷 입어. 이거 입어. 아니 뭐가 그렇게 춥대. 야, 125. 그래서 얘들아 이것도 리미트 x를 a로 보내는 gx 극한과 x를 a로 보내는 fx 극한을 사용하여서 n분의 l인 극한값을 유도할 수 있다. 이런 얘기가 되겠습니다. 이해됐습니까? 돼요, 안 돼요? 네. 돼요. 그러니까 이런 게 성질이에요. 그럼 이거를 바로 문제를 풀어서 한번 적용을 해볼게. 얘들아. 두 번째 극한값 구하는 거는 조금 이따가 하고 극한에 대한 성질 먼저 얘기를 한번 해보도록 할게요. 23페이지에 얘들아 필수예제 7번을 한번 해보자. 필수예제 7번. 그래서 필수예제 7번에 나와 있는 형태를 보면 리미트 아니다. 바로 이렇게 안 되네. 일단 성질을 먼저 말해야 되니까 예시로 한번 얘기를 해보면 22페이지에 개념원리 익히기 22페이지에 11번 봐봐. 11번으로 한번 성질을 정리하고 얘기를 해볼게. 자, 리미트 x를 1로 보낼 때 fx라고 하는 극한이 3이었고 리미트 x를 1로 보낼 때 gx라고 하는 극한이 마이너스 1이었어요.
그럼 1번 보실게요. 리미트 x를 1로 보낼 때에 fx 더하기 gx가 얼마니? 라고 물어봤어. 그럼 이게 뭐야? 얘를, 이 리미트 기호를 fx한테, 이 리미트 기호를 gx한테 분배처럼 적용을 할 수 있다 이거야. 그러면 x 1로 갈 때 fx가 얼마야? 3이었지. 1로 갈 때 얼마야? 마이너스 1이었지. 정답 얼마야? 이렇게 찾는 거야. 이해돼서? 그럼 이번엔 4번을 한번 봐볼게요. 리미트 x를 1로 보낼 때 gx의 제곱이더라. 그럼 이게 무슨 뜻이냐면 리미트 x를 1로 보낼 때 gx 곱하기 리미트 x를 1로 보낼 때 gx랑 똑같은 뜻이야. 알겠어? 그러면 얘가 얼마야? 마이너스 1이잖아. 마이너스 1 곱하기 마이너스 1. 정답 얼마야? 1. 이렇게 찾는다. 6번 해볼게요. 6번. 리미트 x 1로 갈 때 fx의 제곱 2 곱하기 fx. 그럼 이것도 마찬가지야. fx가 x 이거일 때 3이었지. 그럼 남은 식이 3제곱. 맞아? 그럼 2 곱하기 fx가 3이었지. 3이 6이야. 그럼 gx가 마이너스 1이었지. 마이너스 1과 3 곱해서 마이너스 3. 그럼 얘는 9분의 3. 이렇게. 됐어, 안 됐어? 그래서 연산에 대한 실수만 없으면 어렵지 않게 진행을 할 수가 있도록. 그러니까 이제 시그마 수열의 합에 대한 성질과 비슷하다, 유사하다라는 걸 갖고 그렇게 실수가 없으면 되겠다. 요 얘기였습니다. 그럼 이제 함수의 극한에 대한 성질을 지금 얘기를 했고, 이제는 본격적으로 함수의 극한값을 구하는 방법에 대해서 얘기를 해보도록 할게요. 함수의 극한값. 아까 상호가 데일리 테스트 문제를 질문하면서 이걸 얘기한 적이 있다? 뭐냐면 친구가 그러는데 요거 1이라고 하고 x 플러스 3 이렇게 나와 있으면 그냥 요거 1 대입해서 4라고 쓰면 된대요. 맞아요. 근데 그 맞는 이유가 뭐냐면 함수의 극한값은 두 가지 종류가 있어. 어떤 두 가지 종류가 있냐면 다항함수일 때의 극한값. 다른 말로는 연속함수라고 얘기를 할게. 다항함수는 뭘 얘기하냐면 1차 함수, 2차 함수, 3차 함수 이런 것들 얘기하는 거야. 그럼 1차 함수 직선이고 2차 함수 포물선이고 3차 함수 곡선의 형태를 띠고 있으니까 얘네가 끊어져 있는 함수의 형태가 있어 없어? 없지. 모든 실수 x에 대해서 항상 연결되어 있는 그래프를 유추할 수 있잖아. 그지? 그럴 때는 무조건 그냥 대입하면 되는 거야. 이해돼요? 그러니까 얘는 다항함수잖아요. 왜냐면 이 함수의 그래프가 y는 x 플러스 3은 이런 그래프 아닙니까? 그럼 x가 1로 간대. 그럼 1일 때 극한값은 4에 수렴하는 거 확인할 수 있지. 그래서 다항함수의 극한값은 함수값과 일치합니다. 함수값. 알겠습니까? 이렇게 진행을 해주시면 되겠어요. 그러면 다항함수의 극한값은 대입해서 함수값처럼 유도를 하면 되는 거구나 라는 것까지 오케이, 알겠어. 그럼 다항함수가 아닐 때는 뭐냐? 다항함수 아닐 때의 함수의 극한값은 어떻게 구하냐? 그래서 우리 그런 함수를 우리는 부정형의 함수라고 얘기해. 부정형의 함수, 극한값. 부정형의 극한값. 그럼 부정형의 극한값은 유형이 여러 개가 정해져 있어요. 유형이 여러 개가. 여러분 21페이지 보면 유형이 4가지가 있습니다. 4가지. 그럼 어떤 게 부정형입니까? 어떤 게 부정형이냐면 첫 번째, 0분의 0꼴. 0분의 0꼴에서 제일 이상한 게 뭐야? 분모가 0인 게 이상하지? 그래서 분모가 0인 거를 제외해야 되는 것에 포커스를 해서 진행을 하시면 되고요. 두 번째는 무한대분의 무한대. 무한대분의 무한대도 선생님 이거 1 아닙니까? 이거 약분돼서 1 아니에요? 라고 얘기하면 무식한 거야. 그러니까 얘는 무한대라는 건 값을 정의할 수 없다라는 말이잖아. 그치? 그렇기 때문에 얘는 1에 수렴한다라고 얘기할 수 없어요. 알겠죠? 세 번째 또한 마찬가지. 세 번째 유형도 무한대 빼기 무한대 형태. 그럼 무한대 빼기 무한대 선생님 0 아닙니까? 아니라고. 무한대는 값을 정할 수 없다라는 거지. 정해져 있지 않은 값을 가지고 어떻게 뺄셈을 할 수가 있어. 그지? 그러니까 이거를 기호로 판단하면 안 돼. 얘들아. 값으로 판단하면 안 된다 이 얘기야. 네 번째. 무한대 곱하기 0. 무한대 곱하기 0 하면 0 아니에요? 아니, 무한대는 뭐라 그랬어? 값을 정할 수 없는 거라 그랬지? 그래서 얘의 값을 가지고서 우리는 값을 정할 수 없는 것의 극한값을 구하는 방법이 정형화되어 있다. 그러면 극한값을 구하는 방법이 정해져 있다고 얘기를 하니까 풀이하는 방법을 외워야 돼? 안 외워야 돼? 외워야 돼. 마치 뭐처럼? 그치. 그런 거 했던 거죠.
2차 방정식 풀이하려고 했던 것처럼 고차 방정식 풀이하려고 했던 것처럼. 그럼 봐봐. 0분의 0꼴의 극한. 0분의 0꼴은 유리식일 수도 있고 무리식일 수도 있어요. 그럼 유리식일 때는 뭐야? 분모를 약분한 형태를 찾으면 돼. 왜? 분모가 0인 걸 가지고 문제를 풀기 힘드니까 0분의 0꼴이라고 얘기를 했던 거잖아. 그치? 그래서 분모를 약분하는 형태를 찾아야 된다라는 것이고, 무리식일 때 우리 무리식, 무리수 이런 것들이 포함되어 있으면 항상 무조건적으로 했던 부분이 뭐였냐면 유리화하는 과정이었어요. 맞습니까? 그래서 무리식이 포함되어 있을 때 0분의 0꼴도 유리화를 진행하여서 극한값을 유도해낸다. 이렇게 찾으면 되겠다라는 거고, 우리는 무한대분의 무한대꼴을 많이 만나게 될 건데, 이때는 뭐냐면 둘 다 무한대로 가버리는 거야. 분모도 무한대로 가버리고 분자도 무한대로 가버리니까 무한대분의 무한대꼴은 분모의 최고차항의 개수로 분모 분자를 나누어서 문제를 풉니다. 이게 무슨 말이냐? 이런 거야. 예를 들어 분모 차수가 3차고 분자 차수가 2차야. 그럼 얘들아 3차가 더 기하급수적으로 값이 커지겠지. 2차보다. 제곱을 하는 것보다 세제곱을 하는 게 더 기하급수적으로 커질 거야. 그럼 이럴 때는 얘들아 3차가 무조건적으로 커지니까 분모가 더 빨리 0으로 가버리는 거예요. 알겠어요? 그래서 이런 걸 우리가 따져야 되는 상황일 때에는 분모의 최고차항으로 분자를 각각 나눈다. 이렇게 얘기를 할 수가 있습니다. 됐습니까? 그리고 마찬가지로 또 똑같아요. 다항식일 때 근호가 포함되어 있을 때 인수분해하거나 유리화하거나 이렇게 해서 적용하는 부분들이다 라고 선생님이 해석을 해주고, 내가 지금 분모의 최고차항으로 나누어서 문제를 푼다 라고 했던 유형에 대해서 다시 한번 정리를 해보도록 하겠습니다. 그래서 몇 번을 보시냐면 23페이지에 필수문제 7번부터 부정형의 극한은 어떻게 구해 나가야 되는 것인지 한번 보도록 해볼게요. 7번. 함수 fx에 대해서 리미트 x를 0으로 보낼 때 x분의 fx는 2였습니다. 그랬을 때 리미트 x를 0으로 보낼 때 3x제곱 마이너스 fx 그리고 2x제곱 5fx. 그럼 얘들아 잘 봐. 지금 이 모양을 우리 편의상 a라고 해볼게. 그럼 a의 값은 항상 2란 소리야. a는 2란 소리야. 그러면 내가 이 상황에서 이 리미트가 함수 극한의 성질로 인해서 어떻게 할 수 있냐면 마치 분배를 하듯이 각각의 항에다가 죄다 분배를 해줄 수 있어. 뭔 말인지 이해돼? 그럼 각각의 항에다가 죄다 분배를 해줄 건데 어떻게 죄다 분배를 해주냐면 리미트 x가 0으로 갈 때 2x제곱 플러스 5fx 나누기 리미트 x가 0으로 갈 때 3x제곱 마이너스 fx 이렇게 두고서 각각 다 분배를 해준단 말이야. 그럼 얘 분배해주고 얘 분배해주고 얘 분배해주고 얘 분배해줄 건데 분배를 해주면서 얘는 0으로 수렴하고 0으로 수렴하는 것까지 알았어. 그럼 내가 얘 분배됐을 때 나오는 두 번째 항의 모양이 이거 아니야? 그럼 나는 지금 이런 모양을 가져야지 극한값을 얘기할 수 있잖아? 근데 얘 가지고 문제를 풀 수 있어 없어? 얘 가지고 문제를 못 풀어. 그렇기 때문에 이 모양을 맞추기 위해서 해야 되는 짓이 바로 뭐냐면 분모 분자를 사이좋게 x로 나누는 거예요. x로. 그럼 얘들아 얘 x로 나누면 3x인 거 보여? 얘 x로 나누면 마이너스 x분의 fx 되는 거 보여? 얘 x로 나누면 2x. 얘 x로 나누면 이런 모양 만들어줘. 그거 뭐야? 모양을 맞춰야 된다는 거죠. A라는 모양을 맞춰 나갈 거예요. 그럼 얘들아 아까 지금 선생님이 방금 했던 것처럼 너한테 다 분배를 해주면 얘는 빵빵 사라져. 그럼 얘가 얘랑 만나서 A 되는 거 아니야? 즉 5 곱하기 2가 분자에 얘는 마이너스 2가 되겠다. 왜? 여기 마이너스 있어. 그게 얼마니? 마이너스 5. 요렇게 유도를 할 수 있겠다. 좀 중요한 게 뭐야? 핵심이. 그렇지. 내가 알고 있는 극한값을 활용하기 위해서 맞추는 거예요. 자, 필수문제 8번으로 가볼게요. 자, 함수 fx에 대해서 리미트 x를 1로 보낼 때 f x-1은 2였습니다.
그랬을 때 리미트 x를 0으로 보낼 때 3 곱하기 fx 마이너스 1, 2 곱하기 fx 플러스 1의 값이 궁금해요. 얘들아, 너희들은 우리 그때 시그마 할 때도 선생님이 맨날 말했지만 이 변수가 중요하다 그랬지. 그럼 리미트, 극한을 보내는 것 또한 마찬가지로 변수를 어디로 보내느냐가 중요해. 변수를 어디로 보내느냐가 중요해. 그럼 얘는 1로 보내는 거고 얘는 0으로 보내는 거니까 얘는 같은 극한을 유도할 수가 없는 거야. 왜? 보내는 최종 목적지가 1이고 0인 거잖아. 우리 아까 얘는 x는 0으로 보내는 거고 얘도 x 0으로 보내는 거니까 최종 목적지가 똑같아서 똑같은 형태로 문제를 접근해서 풀 수가 있었어. 근데 얘는 그게 아니야. 그럴 때는 또 내가 활용할 수 있게 모양을 변형하는 거야. 어떻게 모양을 변형하냐? 리미트. 요게 x를 1로 보낼 거예요 라는 말이거든요. 그럼 그게 다른 말로는 x-1이라고 하는 걸 0으로 보낼 거예요 라는 말과 똑같아요. 맞아? x를 1로 보낼 거예요 라는 말이 x-1을 0으로 보낼 거예요 라는 말과 똑같을 거라고. 됐어 안 됐어? 그치? 그러면 얘를 이렇게 바꾸고 쓴 거야. 그럼 난 지금 이 형태를 맞추려고 이 짓을 하는 거잖아. x를 0으로 보내든 x를 1로 보내든. 그래서 x-1을 t로 치환을 해볼게. 그럼 얘를 t로 치환하면 리미트 t를 0으로 보낼 때 ft는 2가 된다. 됐어? 그럼 어떻게 한 거야 내가 지금? 얘를 이 단계로 바꿔서 너를 다음 단계로 이렇게 보낸 거야. 오케이? 그럼 나는 이 t 대신에 다시 얘를 x로 변수를 바꿀 수 있어 없어? 바꿀 수 있지. 변수만 바꾸면 되니까. 그러면 다시 보세요. 이 문제가 이제 어떻게 쉽게 바뀌냐면 리미트 x를 0으로 보낼 때 ft는 2라는 조건일 때 리미트 x 0으로 보낼 때 3fx 2fx 이 말이야. 그럼 또 얘를 어떻게 해? 그렇지. 그럼 얘는 뭐냐? 2 곱하기 2 더하기 1이 분자 3 곱하기 2 빼기 1이 분모. 그래서 5분의 5가 되면서 정답은 1이다. 됐어? 변수가 어떤 변수가 어느 곳에 위치해 있는지까지 확인을 해주셔야 된다 이 말인 거야. 됐어? 요 얘기. 사실 이 짓으로 우리 바꾸는 거 있잖아 얘들아. 이걸 이렇게 바꾸는 거 언제 많이 했어? 고등수학 하에서 합성함수 할 때. 변수 맞추는 거 할 때. 변수 맞추는 거 할 때. 그걸로 많이 했었어요. 아시겠죠? 자, 이번에 9번으로 갑니다. 이번에 부정형 가지고 하는 거. 얘 지우고 요거 그대로 둔 다음에 어떤 유형들을 이 부정형의 극한을 값을 유도해낼 수 있는지 보도록 해볼게요. 9번 봅시다. 리미트 3으로 갈 때. 자, 얘들아. 얘는 대표적인 0분의 0꼴 함수야. 왜냐면 x3으로 갈 때 분모 0으로 가는 거 보여요? x3으로 갈 때 분자 0으로 가는 거 보여요? 얘가 지금 이 1번 경우예요. 1번 경우에서도 분수식으로 이루어져 있는 유리식의 형태입니다. 근데 유리식의 형태는 내가 어떻게 알아봤지? 분모가 0인 게 꼴 보기 싫으니까 인수분해를 이용해서 약분하세요. 분모를 0이 되게 하는 식을 없애자 이 말이야. 그러면 얘는 나연아 너 졸면 안 돼. 나 다음 시간 설명 안 할 거야. x-3이 분모야. 맞아? 그럼 얘는 x-3으로 두고 x제곱 플러스 9x 플러스 9 되는 거 아니야? 9 아니지. 미안해. 3이지. 맞아 안 맞아? 그럼 얘 약분돼 안 돼? 그럼 분모가 0인 게 사라졌어 안 사라졌어? 사라졌어. 분모가 0인 게 사라진 순간 민서야 너 다 했으면 패드에 올려. x제곱 플러스 3x 플러스 9가 되겠다. 그럼 이제 얘는 그렇지. 다항함수가 된 거지. 다항함수는 극한값 무조건 대입해서 문제 푼다고 했잖아. 그래서 9 더하기 9 더하기 9가 되면서 9, 3, 27 이렇게 마무리한다. 됐어 안 됐어? 됐죠? 자, 두 번째 리미트 x 1로 갈 때 x제곱 마이너스 1 x 세제곱 플러스 x 마이너스 2. 야, 분모 0으로 간다? 1 집어넣으면 분자 0으로 간다? 그치? 그럼 0분의 0꼴인데 얘 또한 마찬가지로 뭐더라? 유리식의 형태더라. 그럼 또 분모를 0이 되게 하는 게 꼴 보기 싫어서 그걸 약분하는 형태로 만들기 위해서
인수분해를 하는 수밖에 없어요. 그렇지. 그럼 얘는 세제곱이다. 세제곱이기 때문에 3차, 2차, 1차 상수로 두고 조립제법. 1 쓰고 1 쓰고 1 써서 2 쓰고 2 써서 0 없어지는 거야. 그럼 얘는 x-1, 얘 하나들이 다 개수였죠. x제곱 플러스 x 플러스 2 이렇게 정리가 되겠다. 그럼 분모 분자를 0이 되게 하는 애들이 어떻게 돼요? 사라져요. 됐어? 그럼 사라지니까 주어진 식이 x가 1로 될 때에 x 플러스 1분의 x제곱 플러스 x 플러스 2 이렇게 되는 거야. 그럼 얘는 2분의, 왜 얘 다항함수니까. 그렇지. 2분의 4가 되면서 정답 2가 되겠다. 이렇게. 이게 논란이야? 됐어, 안 됐어? 녹화해. 너무 쉽지 않니? 너무 재밌지? 개꿀잼이네. 자, 이번엔 형이 맞추니까 재밌는 거야. 0분의 0꼴인데 얘들아, 이번엔 0분의 0꼴인데 신기한 게 뭐냐면 0분의 0꼴인데 그동안에는 분수식이어서 0이 되게 하는 분모를 약분시키는 인수분해를 찾았어. 근데 이번엔 뭐냐면 0분의 0꼴은 맞아. 0분의 0꼴은 맞는데 진도 끝났어? 그럼 문제 풀어. 지훈아! 너 그럼 지금까지 푼 거 선생님한테 채점 받아. 자, 그래서 이렇게 되어 있는데 이번에는 무리식 부분이야. 0분의 0꼴인데 무리식 부분이야. 알겠어? 네. 왜? 예? 왜? 알겠다고 해. 아니 알았는데. 아니, 갑자기 너무 웃겨요. 뭐가 웃겨? 네, 맞아. 뭐가 웃긴데? 왜 저래? 왜 저래? 왜 저래? 뭐가 웃긴가? 빨리 말해봐. 뭐가 웃겨? 빨리 말해봐. 아니, 진짜 아니에요. 짜증나. 이번에 빨리. 정상으로 말 안 할 거야. 몇번 갈래? 아니. 좀 이따 기태형한테 말하고 기태형이 쌤한테 말해줄지 안 말해줄지 결정하는. 아, 네가 말하면 되잖아. 아니. 아, 저 왜 저래? 이건 남자끼리 말해야 돼요. 와, 빨리 말해. 야, 그래서 0분의 0꼴이야. 근데 무리식이 포함되어 있어. 그럴 땐 뭐 한다 그랬어? 유리화를 뗄래야 뗄 수 없다 그랬어. 근데 선생님 분모가 아닌데 어떻게 유리화를 합니까? 분모의 유리화를 했던 것처럼 똑같이 유리화를 진행할 거야. 어떻게? 그래. 그렇지. 루트 4 플러스 x 플러스 2. 루트 4 플러스 x 플러스 2. 왜? 유리화를 할 때 합차 공식 이용하는 건 중요한 거야. 아, 왜 초 없어져? 그래! 아니, 왜 저래? 왜 저러는 거야? 빨리 말 안 해? 아니, 왜? 이거 입은 게 웃기네. 뭐가 웃긴데? 아, 왜 저래, 진짜? 말을 해, 빨리. 짜증나. 왜 웃긴데? 안 돼요. 빨리 말해. 미안. 빨리 말해라. 쌤이요. 진짜 미친놈인가? 자, 그래서 이렇게 하는 것이다. 알겠어? 그래서 난 너를 유리화를 했으니까 야, 퀵고잉. 아, 왜? 안 해. 안 할 거야. 해야지 마. 맞아! 왜 저래? 집중하고 있는데. 아, 빨리 말해. 말 안 하면 나 안 해. 나 말 안 하면 나 안 할 거야. 뭐 웃겨. 뭐가 이렇게 웃겨? 자, 그래서 얘를 2x 그 다음 4 플러스 x 플러스 2. 그럼 얘가 유리화를 했으니까 앞에 거 제곱 빼기 뒤에 거가 되는 거 아니야? 뒤에 거 제곱. 그러면 얘 형태는 x를 0으로 보낼 때 2x 루트 4 플러스 x 플러스 2 쓰고 얘 없어져. 그럼 분자에 x만 남지. 그럼 분모 분자를 0분의 0으로 만드는 얘랑 얘가 사라진다니까. 그럼 얘가 약분돼서 x가 0으로 갈 때 2 루트 4 플러스 x 플러스 2 1 이렇게 되는 거야. 그럼 얘가 어떻게 돼요? 이렇게 또 분배되는 거죠. 그러면 얘가 뭐예요? 루트 4x 4 플러스 x도 이거잖아. 연속이라니까. 어디에서? 0으로 갈 때 연속이라니까. 그렇기 때문에 얘의 형태는 얘가 0으로 갔지. 그러면 리미트, 너는 생각해봐. 리미트 x 0으로 갈 때 루트 4 플러스 x야. 얘 뭘로 가?
얘 뭘로 가? 아왜 쪼개 자꾸 개짜증나. 아니, 잘하고 있는데 쌤이 웃었잖아. 아니 잘하고 있는데 쌤이 웃어가지고. 아니, 저기 너가 웃으면 찾는 표정이. 야 때려쳐. 너도 배우고. 제가 웃음을 찾는 표정이 왜 저래? 왜 저러냐고. 아, 진짜 짜증나. 진짜. 아니 구태형이 구태형한테 말했지. 말해 지금. 엄청. 그래서 얘가 루트 4잖아. 루트 4니까 2가 된다 이 말이야. 됐어? 그러면 주어진 식은 분모가 2, 그리고 여기가 얘가 2잖아요. 2 플러스 2, 1. 그래서 8분의 1 이렇게 된다. 와. 됐어 안 됐어? 빨리 확인 체크 15번 해봐. 자, 필수의 10번 이제 가볼게요. 무한대분의 무한대꼴. 무한대분의 무한대꼴. 야, 얘들아 다음 주 화요일부터야. 좋아요. 시간 몇 시야 우리? 11시? 네. 어. 아 왜? 야 지금 별로 안 웃겨. 아니 원래 이런 게 있잖아. 별로 안 웃긴데 막 자기 혼자 터져가지고 웃음이 안 멈추는. 아니야. 상대방은 별로 안 웃겨. 그런 거 있지. 11, 12 오케이. 두 개밖에 안 남았어. 자 일단 해볼게요 이번에. 무한대분의 무한대꼴. 얘들아 원칙으로 정석대로 풀이하는 거를 먼저 해볼게. 정석대로 풀이하는 거를 먼저 해볼게. 일단 원칙은 뭐냐면 분모의 최고창으로 분모 분자를 나누는 게 원칙이야. 그럼 1번부터 보면 그러니까 아무 때나 다 그렇게 쓰는 게 아니라 얘도 무한대고 얘도 무한대잖아. x 무한대로 보낼 때. 그지? 그래서 무한대이기 때문에 분모의 최고창으로 분모 분자를 나눈다. 그럼 분모의 최고창으로 분모 분자를 나눈다가 무슨 말이냐면 이런 거야. x제곱으로 나누는 거야. x제곱. 그럼 x제곱으로 나누면 얘 3 마이너스 x제곱분의 2 맞아? x제곱으로 나누면 2 x분의 4 x제곱분의 1 이렇게. 그러면 얘가 이렇게 마치 분배법칙 되는 것처럼 이게 극한의 성질이었잖아? 그럼 얘가 0이잖아. 얘 0 수렴, 0 수렴, 0 수렴. 맞아요? 너 알아 몰라. 0 수렴이지. 그러니까 이게 다 분모에 있잖아. x든 x제곱이든 x세제곱이든 다 이렇게 하면 무조건 수렴이에요. 0으로. 왜? 계속 미세하게 쪼개는 거잖아. 그럼 쪼개서 가루가 돼서 사라져서 없어질 때까지 계속 쪼개는 거야. 그러니까 0이 되는 거야. 분모가 극한으로 갈 때. 그래서 얘가 0 수렴이기 때문에 남는 식은 3분의 2다. 이거야. 그럼 두 번째도 보세요. 두 번째도 무한대분의 무한대죠. 무한대분의 무한대니까 분모의 최고창이 얼마야? x제곱이지. x제곱으로 나눠. 그럼 x제곱으로 나누면 2 x제곱분의 4 x제곱으로 나눴으니까 너 x제곱분의 3 맞아? 그럼 얘들아 얘 빵이지? 그럼 분자가 다 빵밖에 안 남았어 라는 얘기죠. 그럼 얘들 보세요. 무한대분의 무한대 맞습니다. 무한대분의 무한대 맞아서 분모의 최고창이 x지. x로 분모 분자를 나눠요. x를 분모 분자로 나누면 1 x분의 1 1로 나눴으니까 2x제곱 이거지. 그럼 얘는 빵 수렴해. 근데 얘한테 간 순간 아니 무한대로 발산해버리잖아. 얘는 그럼 뭐야? 무한대로 발산하는 거예요. 극한값을 얘기할 수 없어. 무한대로 발산하는 거예요. 자 그럼 4번. 일단은 분모의 최고창을 언급할 수가 없어. 루트 안에 들어있어서. 그럼 루트 안에 들어가 있을 때 어떻게 하지? 유리화하지. 유리화해. 그래서 일단 분모를 유리화를 하면 얘가 분자가 되고 분모가 되고 이렇게 된단 말이죠. 그거 없어질 거 없어지고. 그래서 나는 이렇게 되는 거야. 맞아 얘들아? 그러면 내가 제곱에 루트를 씌워 있는 거지만 분모에는 루트가 없어. 그냥 그대로야. 그럼 얘는 뭐가 되는 거야? 뭐야 김국은 이게 아니라 1이지. 왜 1이야? 바빴잖아 방금.
왜 1이야? 분모에 이제 최고 차수로 남아놔야지. 분모의 최고 차수 얼마야? 1이지? 네. 그럼 1로 나눠. 그럼 1로 나누면, x로 나누면 얘 1이지? 네. 그럼 얘 x로 나누면 x가 여기 안으로 들어가. 2분의 1 아니에요? 아니, 원래 여기 x로 나눴으니까. 여기를 x로 나눴으니까 얘가 일로 들어가면 제곱으로 들어가고 얘 약분해야 되잖아. 그러니까, 아, 제곱으로 들어간다. 이렇게 네. 들어가네. 그럼 네. 이해되지? 그럼 얘는 x로 나눠서 이렇게 되지? 네. 그럼 얘들아, 얘 지금 무한으로 가는 거잖아? 네. 그럼 얘 빵. 얘도 빵. 네. 그럼 남은 게 1분의 루트 1이야. 오, 1. 그래서 1 이렇게 된다고. 그럼 얘도 봐봐. 그럼 분모의 최고차항으로 나누려고 하는데 여기서 중요한 건 뭐냐면 이거예요. 보세요. 지금까지 한 건 다 양의 무한대로 극한을 취했어요. 근데 얘는 뭐예요? 음의 무한대죠. 근데 음의 무한대는 우리가 문제 안 풀 거야. 음의 무한대로 보낼 때는. 그럼 음의 무한대로 보낼 때 문제 안 풀면 선생님 어떻게 해요? 이렇게 바꿔. 그러니까 x가 마이너스 무한대로 갈 때를 양변에 마이너스를 곱한다라고 생각을 해. 알겠어? 무조건 양의 무한대로 가는 것을 놓고 극한을 구할 건데 그럼 여기서 마이너스 x라고 하는 애를 t로 치환해. t로. 알겠어? 그러면 지금 주어진 극한은 어떤 형태가 되냐면 t를 양의 무한으로 보내는 형태가 되는 거야. 그러면 x는 마이너스 t인 거 보여요? 그럼 x 자리에 다시 마이너스 t를 집어넣어. 그러니까 마이너스 4t. 오케이? 그리고 여기다 t 집어넣으면 2 플러스 t제곱 이렇게 된다. 됐어? 그러면 유리화 해 안 해? 해요. 해야지. t를 양의 무한 유리화하면 2 플러스 t제곱 마이너스 9 그리고 마이너스 4t 이렇게 된 거 보이지? 얘들아. 그러면 얘는 지금 t제곱 마이너스 7이다. 그럼 나 무슨 짓 해? 유리화 했잖아. 그치, t제곱으로 나눠야지. 분모 최고차항이 t제곱이니까. 그래서 t제곱으로 얘를 다 나눠. 그러면 주어진 식은 얘 되고 분자가 t제곱으로 얘 나눠. 그럼 얼마가 돼? 마이너스 t분의 4 루트 얘지? 그럼 얘 0 얘 0 이해됐어? 0. 아닌데? t제곱 1분의 t제곱 이거 마이너스 4t야? 유리화를 안 하는데요. 안 알려줘. t제곱 그건 상관없어요. 맞아. 그건 상관없어요. 뭐 틀렸어? t제곱분의 1 플러스 1 마이너스. 그러니까 답이 뭐가 나와야 돼? 마이너스 4가 나와야 되잖아. 그러면 마지막 이제 t제곱을 아니 저 상태. 어디서? 저 상태로 t제곱을 나누는. 왜냐면 내가 지금 너네한테 빠르게 하는 걸 얘기 안 해줘. 지금 정석된 풀이대로 하려고. 그래서 일단 먼저 유리화부터 한 거야. 유리화를. 그러니까 그거는 앞에 차수를 먼저 비교하는 걸 먼저 말해줘서 내가 지금 그 얘기를 차수 비교를 먼저 말을 안 해줬잖아. 뭐야? t제곱 마이너스 4 맞는데? 다시 얘들아 t제곱으로 나누지? 그럼 t제곱으로 나누면 얘 1이고 얘 마이너스 t제곱분의 7이지? 그럼 t제곱으로 나누면 마이너스 4 t분의 마이너스 4 루트 얘잖아? 그럼 지금 우리가 이렇게 나눠주는 건데 지금 얘를 이렇게 분배를 해볼게. 그러면 마이너스 4 곱하기 t분의 1이 1로 들어가는 거야. 1로. 그럼 t분의 1이 들어가면 루트 안에 t제곱분의 2 플러스 1 그리고 마이너스 플러스 t분의 3 이렇게 된 거야. 이게 분자야. 여기까지 이해됐어? 그럼 분모는 1 마이너스 t제곱분의 7이었고 얘 리미트 취하는 거잖아. 그러니까 얘가 지금 얘 빵 수렴하고 빵 수렴하고 빵 수렴하지. 네. 그럼 정답은 1분의 마이너스 4니까 마이너스 4 이렇게 된다고. 됐어? 얘가 마이너스 4인 거예요. 네. 근데 이게 지금 복잡해 안 복잡해? 복잡해요. 복잡하지. 그래서 할 수 있는 스킬이 있어요. 해볼게 얘들아. 뭐냐면 무한대분의 무한대 꼴일 때야. 무한대분의 무한대 꼴인데 어떤 상황이냐면 무한대분의 무한대 꼴 상황에서 비교를 하는데 어떤 비교를 하느냐. 분모의 차수와 분자의 차수를 비교할 거야. 분모의 차수가 분자의 차수보다 크잖아? 그럼 분모를 엄청
잘게 쪼갠다는 얘기지. 분모가 더 크니까. 예를 들어 분모가 3차고 분자가 1차야. 그럼 3차가 더 기하급수적으로 커진다는 건 더 많이 쪼개줄 거다 이 얘기잖아. 그럼 걔는 무조건 0으로 수렴할 수밖에 없어. 얘는 무조건 0이야. 그럼 얘 봐봐요. 2번 문항 봐봐요. 2번 문항에 원래는 분모의 최고차항으로 나눠서 극한값을 구했지만 분모가 2차고 분자가 1차 아닙니까? 분모가 더 기하급수적으로 커지는 숫자라는 얘기예요. 그럼 얘는 무조건 빵이란 얘기야. 빵. 분모의 차수가 더 크기 때문에. 그럼 분모의 차수랑 분자의 차수가 같을 때는요. 최고차항의 개수 비교야. 최고차항의 개수 비교. 아, 부시가 왜 이래. 개수 비교. 자, 1번 보세요. 분모 차수 2차, 분자 차수 2차지. 그러면 분모 차수의 2차의 개수와 분자 차수 2차의 개수를 비교해서 3분의 2가 답이다 이 말이야. 알겠어? 자, 그럼 세 번째 상황은 뭐야? 분모 차수랑 분모의 차수와 분자의 차수. 그럼 분자가 엄청 더 커진다 이 말인 거야. 분모가 쪼개지는 속도보다 분자가 더 기하급수적으로 커진다. 그럼 얘는 무조건 발산이다. 얘 봐볼까 얘? 얘 1차지. 얘 3차지. 분자가 훨씬 차수가 커. 무조건 무한이야. 그러면 루트가 있을 때는 어떻게 해요? 얘는 루트가 있을 때 얘들아 얘 루트 보면 얘 1차인 거랑 똑같은 거야. 그럼 분자 1차고 분모 1차지 둘 다. 그럼 1분의 1 차수 똑같잖아. 1분의 1. 그럼 1분의 1이니까 1 나온다. 밑에 것도 볼게요. 얘를 이렇게 바꾼 상황에서 보는 거네. 마이너스 무한대로 극한값 구해 안 구해? 절대 안 구해. 마이너스 무한대로 극한값 구하는 건 그래프 그릴 수 있을 때. 이런 그래프 우리 그려봤지? 이런 그래프 그릴 때 마이너스 무한대는 그렇게 문제 풀 수 있는 거야. 근데 그거 아닐 때 식으로 할 때는 마이너스 무한대로 문제 풀어 안 풀어? 절대 안 풀어. 알겠어? 자 그럼 이렇게 바꾸는 상황에서 잘 봐. 얘 분모 1차인 거 보여요? 루트 t제곱이니까. 분모 1차 분자 1차지. 그럼 분모 분자의 개수 비교한다고 했잖아. 분모 1차 분자 1차니까 마이너스 4. 마이너스 4. 알겠어? 이게 더 빠르게 갈 수 있는 스킬이다 이 말인 거야. 근데 만약 학교 시험에 서술형으로 나왔어. 그럼 그렇게 풀면 안 되지. 이렇게 풀어야지. 무한대분의 무한대. 올릴게. 아 근데 올릴 건데 정상으로 쪼개는 거 다 편집해서. 아니 안 들려요 거기에. 편집해서 올려야지. 아 쌤. 알았어 2개 남았어 빨리. 아 김나연 지금 오늘 계속 도는 거 같은데. 너 듣는 거야 안 듣는 거야? 아닌 거 같은데 오늘 김수현도 엄청 돌더니 자매가. 동생도 있어? 중3. 응. 야, 공부 얼마 잘하는데. 아니, 근데 안 닮았어, 둘이. 응. 하나도 안 닮았어. 응. 네? 아니, 근데 안 닮았어, 둘이. 그지? 하나도 안 닮았지. 둘 다 예뻐. 둘 다 다른 의미로, 다른 이미지로 예쁘지. 아씨. 근데 진짜 어떻게 하나도 그렇게 안 닮을 수가 있지? 닮았어? 하나도 안 닮았어. 자매라고 아무도 못 알아봤어. 뭐야 무슨 얘기야? 어떻게 생각해? 진짜 하나도 안 닮았어? 뭐 하나 남아? 나연이 동생. 얘랑요? 응. 네 동생이랑 이거 동생. 영영? 민다는 키 별로 안 나요? 아 진짜요? 아 그럼 안 한다. 아니. 근데 그래도 168은 될걸? 아 이만큼네. 진짜 레전드네. 김공은 동생 이렇게 안 넣었어. 김공이 더 예뻐. 둘 다 예뻐, 둘 다. 김공이 더 예쁘죠. 라이즈를 꼬시는 여자. 라꼬죠. 락고녀 뭐야. 락고녀 개웃기네. 자, 여러분, 보실게요. 자, 무한대분의 무한대꼴. 아, 미안해. 무한대 빼기 무한대꼴. 자, 무한대 빼기 무한대꼴로 마찬가지로. 그냥 이런 거예요, 사실. 원래 원칙대로 하자면, 최고차항으로 묶어내. 다항식인 경우에는, 왜냐면, 얘가 무한대고, 무한대 빼기 무한대 아니야. 맞아? 무한대 빼기 무한대라고 나와 있잖아. 근데 그럴 땐 최고차항으로 묶어내. 그러니까 x제곱으로 묶어내면 이게 되는 거야. 그럼 얘를 이렇게 가는 거 아니야? 그럼 얘 수렴. 야. 그럼 나는 이 x제곱을 극한 보내는데 x제곱의 극한이 뭐야? 이거지. 근데 사실 얘는 생각할 필요가 있어? 이게 다항함수 아니야? 다항함수면 이걸 다 여기다 집어넣는다고 얘기했잖아. 그럼 이거 그냥 얘가 무한이라고. 그냥. 그럼 얘 해볼게요. 얘가 전형적인 무한대 빼기 무한대죠. 그럼 무한대 빼기 무한대인데 얘는 그럼 어떻게 해야 돼?
유리화를 해야지. 유리화. 그래서 유리화를 하는 것처럼 이렇게. 그럼 얘들아, 얘 없어져. 그럼 얘가 이렇게 가는 거 아니야? 그럼 분모는 계속 커지지. 분자는 1이었는데 분모는 계속 쪼개져. 그럼 얘 뭐야? 분모 계속 쪼개. 0이지. 아 맞다 0. 오케이. 자, 그 다음 얘가. 자, 이번에는 0 곱하기 너야. 0이죠 그럼. 마이너스 1이잖아 마이너스 1. 진짜 왜 그럴까? 나를 힘들게 해. 왜 저럴까? 그럼 얘는 이게 뭐냐면 일단 제일 먼저 해야 되는 게 뭐야? 통분부터 하면 돼. 네, 통분하자. 이렇게. 그러면 이게 되지. 그게 없어져. 플러스 1분의 그거 얼마? 와우. 아니 와우가 아니라 그거 얼마냐? 왜? 예? 왜? 0 대입해서 응. 알죠. 응. 그렇게 가는 거예요. 그러면 12번에 2번. 또 뭐냐? 유리화 먼저 해. 알았지? 얘들아? 그래서 무조건 이렇게 진행을 하는 것이다. 잠깐만. 그래서 이렇게 두고 숙제는 어디까지냐면 나연이 30쪽까지, 상호 29쪽까지, 너도 규태도 30쪽까지.